안녕하세요. 꽃사랑 하얀 목련입니다. 오늘은 제가 좋아하는 같은 지역이고 같이 이 지역에 같이 사시는 같은 시민이고 하신 구독자님 댁에 제가 놀러 왔습니다. 그래서 예쁜 꽃들이 너무 많아서 제가 한번 담아 보려고 하는데요. 제가 이꽃 앞에 지금 있습니다. 이 꽃이 너무 예쁩니다. 이건 너무 예쁘게 키우셨는데 언니 이거 이름이 어떻게 된다고 했죠? 발렌타인 자스민이라고 해요. 발렌타인 자스민이요? 발렌타인 자스민이라고 하네요. 저는 몰랐는데 또이 꽃이 향기가 굉장히 좋다고 하네요. 그래서 냄새를 이렇게 맡아봤어요. 맡아보니까 초콜릿 향기가 납니다. 이렇게 거목으로 커다랗게 잘 키우셨네요. 정말로 잘 키우셨어요. 제가 보기에는 저는 이 정도 솜씨가 안될것 같아요. 여기 백리애님 집에는 지금 꽃들이 너무너무 많은데요. 주택이세요? 주택인데 제가 없는 꽃들이 굉장히 많아요. 보니까 옆에 보니까 바늘꽃도 굉장히 예쁘게 허드러지게 지금 많이 피어 있습니다. 이 색은 저희 집에 없는 또 붉은색이에요. 붉은색인데 굉장히 예쁘게 많이 피었습니다. 이렇게 또 예쁘게 꽃을 보시고요. 옆에는 또 유홍초, 스키드 유홍초 맞으시죠? 응, 스키 용초. 그런데 언니 이거 굉장히 잘 키웠어요. 잘 예쁘게. 키워주고 있네. 커주고 있네. 그냥 놔뒀더니. 그죠? 이렇게 깔끔하게 대를 이렇게 올려서 굉장히 예쁘게 지금 커가고 있네요. 그럼 지금 예쁘게 핀 수국이 또 옆에 있어서 옆에 있는 자리를 한번 옮겨 볼게요. 자, 수국이 이렇게 예쁘게 피었는데요. 겹수국 같아요. 이 수국은 이름이 어떻게 돼요, 언니? 이츠미 수국이라고 해. 이츠미요? 네. 저는 좀 이츠미 수국 이름은 들어봤는데 또 이렇게 예쁜 수국이 있네요. 저희 집에는 또 없는 수국이에요. 그런데 또 이렇게 고맙게 이츠미 수국 중품 이상을 되는 걸또 제가 얻어간답니다. 죄송하게. 이거 한번 보세요. 굉장히 대품 정도 되죠. 이 정도 되면 수국 대품 정도 된답니다. 이것이 예쁘게 또 꽃을 활짝 피었네요. 이 꽃은 겹꽃이죠, 그죠? 겹꽃이래. 예, 겹꽃인데 이거는 월동이 가능한가요? 월동이 가능하다고 그래요. 노지 월동요? 노지 월동. 노지 월동 가능하다고 그러네요. 이게 당년지, 전년지 다 되는 것 같아요. 그래요? 그럼 이츠미 수국 굉장히 좋아하는 수국이네요. 보니까 그래요. 식물 애호가들은 이렇게 수국 같은 거를 사면은 이왕이면은 노지에 전부 다 노지 월동이 다 가능한 수국을 좋아하죠, 그죠? 네, 그렇죠. 노지 월동이 돼야 좀 네, 덜 번거로우니까. 그렇죠. 저도 저희 집에 원래 몇 가지 빼고 수국이 전부 다 꽃을 안 피웠습니다. 그런데 지금 오늘 9월 말경 다돼 가는데요. 10월 달다돼 가는데도 이렇게 수국이 이렇게 활짝 예쁘게 피었습니다. 이거 아무래도 순을 잘라주거나 그랬지 않을까 싶습니다. 예, 새순에서 올라오는 것 그죠? 같아요. 당년지라서. 그죠? 예. 저희 집도 지금 때늦은 청수국이 굉장히 예쁘게 피었거든요. 네, 정말 이뻤어요, 그거. 저번 시간에 보여드렸던 그 수국이 오늘 가면은 또 다른 색으로 피어 있을 것 같아요. 구경하고 옆에도 싶어요. 보면은 여기 무궁화가 이렇게 있는데 이 무궁화는 이름이 뭐예요? 요즘 새로 나오는 무궁화라고 그러더라고요. 겹무궁화예요? 겹무궁화예요. 그죠? 겹으로 예쁜 색이 이렇게 또 피었네요. 분홍색이. 원래 뭐 태풍 때문에 꽃이 영 이쁘진 않네. 그래도 이렇게 겹으로 활짝 피어서 이렇게 또
음식 집사의 마음을 설레게 하네요. 네네. 여기에는 또 꽃봉이 이렇게 예쁘게 맺혔습니다. 아, 또 다른 곳으로 한번 자리 이동을 해볼까요? 아우, 이 꽃도 굉장히 예쁜데요. 보니까 굉장히 크게 예쁘게 잘 키웠습니다. 이 꽃을 보면 좀 특별하긴 한데요. 아, 이 꽃 이름이 뭐예요, 언니? 겔로네라는 거고 거북자라송이라고도 부르기도 하는데 노지월동도 짱이고. 아, 노지월동도 돼요? 네, 노지월동이 짱이라서 정말 좋은 거예요. 좋아요, 이거. 건장하고 싶은 꽃 중에 하나예요. 거북선요? 거북자라송이라고 해요. 거북자라송이. 거북선 그래서 바닷가에 가면 해산물 거북선이 있죠. 아. 그게 생각났어요. 좀 비슷한 것 같기도 하고. 아마 거북 머리를 좀 닮은 것 같은 생각도 들기는 드는데, 그죠? 네, 그래서 형태가. 그런가 봐요, 이름이. 그래서 이름을 따서 그렇게 부르는군요. 굉장히 지금 예쁘게 피었고요. 이건 한번 키워보시면 좋을 것 같아요. 굉장히 잘 키웠어요. 대품으로. 지금도 이렇게 꽃이 많네요. 예. 지금 계속 피고 있는 중이에요. 계속 연속적으로 이렇게 연화성이 좋은 거예요. 네. 밑에서부터 계속 꽃봉무리가 생기면서 피니까 위에까지 꽃봉이 생기면서 피는 것 같더라고요. 이렇게 피었어요? 이거는 9월달, 8월 말쯤 돼서 피는 데도 있고 9월달 정도에 피더라고요. 이것도 지금 굉장히 예쁘게 피었고요. 또 다른 쪽으로 또 자리를 한번 이동해 볼게요. 옆에도 보면은 여우꼬리, 여우꼬리라고 하죠, 그죠? 네네. 네, 이것도 굉장히 또 예쁘게 키우셨네요. 옆에 보면은 또 이렇게 제가 좋아하는 푸른색 아메리칸 블루, 이것도 지금 언니가 예쁘게 키우고 있습니다. 지금 이제 꽃대가 다 이렇게 맺혔어요. 이것은 또 요즘 새로 많이 나오던 펜타스. 펜타스인데 그죠? 색깔이 좀 이쁘더라고요. 그죠. 네. 굉장히 분홍인데도 굉장히 예쁘네요. 네. 별꽃이라고도 하던데, 그죠? 네. 펜타스. 이제 꽃망울이 이제 또 맺기 시작하네. 떨어지고. 이거 보면은 또 시도 안 깼네요. 네. 제가 좋아하는 씨앗. 맞아, 제일 좋아하는 씨앗. 네, 제일 중요한 씨앗도 그리고. 맞아요. 네, 자리 옮겨 볼게요. 예쁘죠? 야, 있고 저희 집 노지에서만 가능한가 싶었더니 여기는 또 언니네 집에는 화분에다가 이렇게 예쁘게 심었습니다. 밑에는 지금 화분인데요. 화분에 심으니까 키도 그렇게 크지 않고 아담하게 꽃을 이렇게 예쁘게 피웠네요. 이 꽃 이름? 꽃봄의 꼬리지. 그죠? 흰색도 있고 분홍색도 있는데 흰색도 예쁜데 저는 사실 이 색을 더 좋아한답니다. 지금 굉장히 예쁘게 피었네요. 정말 너무 예쁘게 잘 피었습니다. 잘 피었고 잘 키웠으니까 이렇게 예쁜 꽃을 보겠죠. 그죠? 네, 그런가? 지금 한창 이쁠 때라서. 맞아요. 정성을 굉장히 다하신 것 같아요. 또 다른 쪽 또 예쁜 꽃들이 굉장히 많아요. 자리 옮겨 볼게요. 이 수국은 언니 라임나이트라고. 라임나이트예요? 네, 지금 꽃송이가 맺어서. 수국이네, 그죠? 네. 이제 다 이제 저가는 수국이네, 그죠? 네, 좀 밖에, 색깔이. 밖에 우리 중구가 막 짓고 있어요. 중구도 같이 데리고 왔더니. 또 이 꽃은 이름이 뭐예요? 많이 좋아하는 거잖아. 하얀 꽃사랑님이 좋아하는 금오초. 키 작은데요. 노랑색이네요. 제가 노랑색을 좋아한답니다. 그리고 옆에 보면 또 예쁜 꽃이 있어요. 너무 예뻐요, 이 꽃. 너무 예쁘다, 진짜. 선모 주얼리인가 핑크라고 하던데 이거를 선목둥이에요. 내가 가지가 부러져서
가지가 부러져서 다른 화분에다가 꼽아놨더니 꽃까지 피어줬네요. 어. 하나는 저기 밭 저기 하단에 하단에 있는데. 이 이거는 아니죠? 아니에요. 그 아닌 것 같네. 팻말을 붙여놨던 거. 네네네. 이거 그대로. 정확한 이름이 언니 어떻게 된다고? 썸머 주얼 핑크. 썸머 주얼 핑크. 예. 썸머 주얼 핑크라고 하네요. 부러져서 삽목했더니 꽃까지 피어줬네요. 삽목도 얼마나 잘하시는지 조금 이따가 제가 삽목한 걸 한번 보여드릴게요. 깜짝 놀라실 거예요 아마. 자, 이곳은 가리늦게 핀 디기탈리스예요. 너무너무 예쁘죠. 언니 정말 잘 키우셨어요. 아유, 이제 또 꽃을 조금 올려주네. 여름에는 너무 힘들어해가 다 보낼 줄 알았더니만. 여름에 모종 심었는데 제가 다 녹았어요. 진짜 여름에는 아무리 잘 키운다 해도 꽃들이 다 이렇게 과습으로 가는 경우가 상당히 많잖아요. 그죠? 이거 정말 예쁜 색으로 이렇게 피었네. 이 꽃도 정말로 예쁜 꽃인데, 그죠? 갈 줄 알았더니 사라져갖고 고맙지 뭐. 그죠? 이렇게 여기 언니네 집에는 없는 꽃이 없어요. 엄청 가지수도 엄청 많아요. 자, 또 다른 꽃 있는 대로 한번 자리 옮겨 볼게요. Mind is getting slower and my body is in decay. But Franny, you're still beautiful just like the day we met. I still know that you're coming when I see your silhouette, your silhouette. My legs can't hold my body and my arms are both so weak. The kids brush me away like I'm dusty old antique. But Franny, you still look at me like I am 25. You're still my blushing bride, and that's what's keeping me alive, keeping me alive. Well, I ain't getting any younger, and Franny, you're older too. But I ain't lost my hunger, I am still the one who for you, and I'll be here from this day on until they stick me in the lawn. Yeah, I'll be here. Well, there's no time to waste now trying to tell the world goodbye. Yesterday's so far away and tomorrow's all a lie. So Franny, take my hand and let's go live another day. It might not be our last, but it's a step along the way, along the way. Well, I ain't getting any younger, and Franny, you're older too. But I ain't lost my hunger, I'm still the one who waits for you. And I'll be here from this day on until they stick us in the lawn. Yeah, I'll.